이제 드디어 소리 지를 시간입니다. 참 많은 무대에 서봤습니다만 이렇게 노래 잘하시는 또 박혜신 씨도 만나고 우리 장래가 촉망되는 정동원 군도 만나고 그리고 너무 많은 팬들이 함께해서 정말 매너있는 팬클럽들이 함께하는 박서진 군도 만날 수 있군요. 오늘 오신 모든 분들은 박서진 군을 어떻게 해줘야 되나요? 밀어주셔야 됩니다. 맞죠? 좋아하건 좋아하지 않건 아마 싫어하시는 분은 안 계실 것 같아요. 모르는 분들은 오늘 보시고 왜 이렇게 많은 팬클럽들이 이 자리에 왔는지를 직접 확인하시기 바랍니다. 14번째로 만든 하동 왕의 녹차 상수호 축제, 이번 무대는 누구요? 누구요? 박서진 군입니다. 사랑이 빗물 태워 말없이 흘려보낼 때 사랑이 울었다네 빗물도 울었다네 세월 가면 잊혀질까 세월아 말을 해다오 그리워서 가슴만 태우는 바보 같은 사랑 아이고 감사합니다. 아이고 다시 한번 인사드리도록 하겠습니다. 저는 장구 치면서 노래하는 가수 박서진입니다. 안녕하세요. 아이고 세상에, 아니 한금 같은 일요일날 얼마나 할 일들이 없었으면 여기 다 모였어요. 아이고 조심하세요. 예, 다쳐요. 예? 아니 아침에 비가 와가지고 걱정을 했는데 세상에 그래도 예? 아들 닮았어요. 아이고 다쳐요. 예, 다쳐서 악수. 응.
내가 악수 못하고 내 대신 내 매니저라도 붙여드릴까요? 악수하라고? 아침에 비가 와가지고 걱정을 했는데 그래도 저녁 되니까 춥지도 않고 덥지도 않고 그냥 선선한 날씨에 이렇게 보게 돼서 진심으로 감사하게 생각. 여기 대신 그냥 아무나 악수 세상에 다친다니까. 아니 진짜. 잠깐만 네. 잠깐만 이제 다 좋은데 응. 이렇게 밀려드니까 다칠 것 같아서 다쳤다가 세상에 참송어 축제 갔다가 다리 부러지고 왔다고 하면 세상에 그 어떤 망신이에요 세상에. 그래서 다치니까 악수 해드리고 싶은데 악수를 못 해드리는 내 그래요, 마음을 그래요. 이해해주세요 세상에. 진짜 갔다 하지 말까요? 네 악수하지 말고 그러고요. 그래도 좀 건방지다 생각하지 말고 이쁘게 봐주시고 오랜만에 저희 엄마가 고향이 여기 하동이거든요. 하동하고도 박달리인가? 양 맞아요. 거기가 엄마가 거기가 고향이거든요. 그래가지고 오늘 하동에 와가지고 진심으로 기쁘게 생각합니다. 그러면 한 곡 더 들려드릴까 하는데 이번에는 제 노래를 들려드릴까 하는데 노래 제목이 사랑할 나이에 노래 제목이 뭐라고요? 사랑할 나이 들려드리도록 하겠습니다. 박수 많이 주세요. 박수 한번 주시죠. 떳떳이 나이라고 무시하지 말아요. 이제 계급장이 늘어만 들어 온몸 쑤시고 아파도 마음이 다쳐져 입니다. 불꽃 같은 사랑을 할래요. 나른나시 뜨겁답니다. 나야 가더라 숫자가 가더라 약속한 세월아 넘어져 바라거라. 나 이제 살아라. 떳떳이 나이라고 무시하지 말아요. 인생은 배기장이 늘어만 들어 온몸 쑤시고 아파도 마음이 다쳐져 불꽃 같은 사랑을 할래요. 나른나시 뜨겁답니다. 나야 가더라 숫자가 가더라 약속한 세월아 넘어져 가거라. 나 이제 살아라. 불꽃 같은 사랑을 할래요. 나른나시 뜨겁답니다. 나야 가더라 숫자가 가더라 약속한 세월아 넘어져 가거라. 나 이제 살아라. 내 나이 살아라. 앵콜 안 해도 계약상 해야 돼요. 아이고 받은 돈이 있는데 그거 안 하고 갔다가는 도로 되물어야 되거든. 그러면 이번에는 한 곡 들려드리면 한 두 곡 정도 묶어가지고 들려드릴까 하는데 또 괜찮을까요? 그럼 박상철 선배님의 항구의 남자 나무꾼을 할 텐데 항구의 남자 할 때는 여러분들이 도와주실 부분이 있어요. 어떤 부분이냐면 제가
항구의 남자는 여러분들이 이렇게 해주면 되는데, 오늘 하동 참숭어 녹차축제 왔잖아요. 그러니까 숭어라고 해주시면 돼요. 이해하셨어요? 제가 오늘 참숭어 축제 온다고 했고 색깔을 참숭어같이 입었어요. 그것도 녹차를 먹은 참숭어같이 자연산. 아, 때깔 좋다 야. 그러면 연습 한번 해보도록 하겠습니다. 항구의 남자는 아니 숭어고 잠깐만 있어봐. 나 이런 거 받으면 안 된다니까. 진짜 환장하겠네. 진짜 이거 주지 말라니까. 진짜 세상에 진짜 환장하겠네. 진짜 이거 어른이 주는데 또 안 받을 수도 없고. 진짜 뭘 또 여기서 주는데 여기서까지 주고 있는가. 세상에 감사. 나 진짜 이거 받으면 안 되는데 진짜. 아이고 진짜 감사. 아이 진짜 감사. 아이 진짜 어른이 주는데 아 그래 주지 말라니까. 진짜 화내지. 진짜 화나네 진짜. 화가 난다. 화나. 아유 나 진짜 받으면 안 돼. 진짜 여기 다 보고 있는데 진짜. 아유 진짜 어른이 뭘 이렇게 다 돈 오늘 갯날이에요? 세상에. 아유 감사. 환장하게 됐지. 진짜 어른이 주신 안 받으면 또 싸가지 없다 할 거니까 진짜 안 받을 수도 없고. 아유 고맙습니다. 아유 복 받으세요. 그러면 연습 한번 해보도록 하겠습니다. 항구의 남자는 좋죠. 자, 두 번 연습할 것도 없이 가도록 하겠습니다. 음악 주시고 갑시다. 박수 주시면서 그의 남자는 그의 남자는 밤에 기도로 사랑한다. 이런 잠시 적시라고 두 잔술에 물을 담아 다시 웃지 마. 참숭어는 사랑하네. 집에서 웃어 내 옆에 한숨만 있어주면 무엇이든 할 수 있어. 사랑이란 나도 이세란 나도 행복이란 이내 나도 멋있게
저기 뒤에 있는 분들은 앵콜 안 하면 머리 안 될 거예요. 앵콜! 감사합니다. 아니 근데 이렇게 집에 늦게 가면 어떡해요? 악수하고 세상에 아 진짜 다친다니까 이거 악수하면 안 되는데 진짜 예. 아이고 허리 조심하세요. 그러면 신나게 한 곡 한 곡 들려드리고 메들리를 여러 곡 묶어가지고 들려드리는 게 나을 것 같아가지고 메들리를 들려드릴까 하는데 어떻게 괜찮을까요? 같이 나 진짜 이거 받으면 안 되는데 진짜 이거 아이고 나 진짜 아 진짜 기분 째지네. 그러면 신나게 메들리로 갈까 하는데 같이 즐겨주시겠어요? 흥을 한번 올려보시겠어요? 그럼 한번 출발해 보도록 하겠습니다. 갑시다. 손머리를 박수 주시면서 허를 위해로 이정도일 때 다같이 말을 해보는 나그네야 해가 졌네. 자 우리 뒤에도 쉬지 말고 꿈에 없는 항구 찾아가거라. 좋아요. 야 최고다. 이제 흩뜨리는 주말 동성나라 기분은 나그네야 봄이 왔느냐. 쉬지 말고 쉬지를 말고 붙잡고 힘을라. 물에 헤친 항공 찾아가거라. 18세 팀이 들려드리도록 하겠습니다. 같이 한번 불러보도록 할게요. 가자. 산불꽃이 필 때면 돌아오면 여러분들의 목소리가 안 들려요. 내 사랑 슬픈 돌아지 모르고 다같이 서쪽하늘 문틈새로 새겨드는 바람에 너같이 앞에 계신 분 봄 냄새가 나를 울리네. 다같이 가야 해. 술을 찾아가야 해. 가야 해. 나를 가야 해. 술을 찾아가야 해. 누가 이런 사람을 본 적이 있나요? 나 이름 18 이름은 술인지. 자 아랫배 해주시고 무대에서 소리 질러. 아 우리 박선희 최고다. 마지막으로 손짓을 돌려서 들려드리는 인사드리도록 하겠습니다. 감사합니다. 청춘은 건강한 젊음을 타고 내 세계에 원이라 못다한 그 사랑도 대상 같은데 가끔 세월 막을 수는 없지 않느냐. 자 청춘아 배불러 내 청춘아 어머니 가느냐. 감사합니다. 여러분 박선희였습니다.
분도 있어요. 정말 대단한 거. 서진군도 서진군이지만 우리 팬클럽도 저 100점 만점에 200점 드리고 싶습니다. 여러분 고맙습니다. 박서진이 최고가 되면 여러분들의 몫이 그중에 친화는 될 것 같아요. 네, 역시 최고의 가수에게는 최고의 팬클럽